గొంతులో, ఊపిరితిత్తుల్లో చాలా సెన్సిటివ్ నరాలుంటాయి. వాటిని ఓ అలారం సిస్టంలాగా అనుకోవచ్చు. ఇప్పుడు జలుబు, జ్వరం తగ్గాక మిగిలిపోయిన చిన్న ఇన్ఫ్లమేషన్ గాని, గాలిలో ఉండే దుమ్ము, పొగ, లేదా కొంతమందికి కడుపులోంచి యాసిడ్ పైకి రావడం, ఇలాంటివి ఆ నరాల్ని టచ్ చేసినప్పుడు మన బ్రెయిన్ వెంటనే దగ్గు అని ఒక సిగ్నల్ పంపిస్తుంది. ఈ ఇరిటేషనే అసలు సమస్య అన్నమాట. ఇక్కడ మనం చాలా కీలకమైన విషయం ఒకటి అర్థం చేసుకోవాలి. గొంతు లోపల ఉండే లైనింగ్ అంటే ఆ పొర ఒకసారి డ్యామేజ్